এটা ট্রান্সফার করা যাবে না। بفضل بسم الله الرحمن الرحيم. الحمد لله، الحمد لله وكفى، وسلام على عباده الذين اصطفى. خاصة على محمد المصطفى صلى الله تعالى عليه وسلم. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومعشوقه ومطلوبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلاة يا رسول الله. سلامي شیر بنگلہ در جانبش، رسد ہر دم ہزار ہزار غلامش. صلاة. آپ کی فرقت نے مارا یا نبی، اے دل ہوا غم سے دوپارہ یا نبی. صلاة يا مشکلات بے عدد داریم ما، شیئا للہ غوث اعظم پیر ما. صلاة يا محق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی. صلاة يا بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. اللهم آمين. اللهم حصل مرادنا ومراد صاحب دعوتنا ومراد جميع الحاضرين بوسيلة حبيبك الكريم وبحرمة أوليائه المقربين، خصوصاً مولانا ملجانا أولانا سيدنا حضرت شاہ صوفی نظامت علی شاہ صاحب قبلہ کعبہ رحمۃ اللہ علیہ۔ آمين برحمتك يا أرحم الراحمين. আলহামদুলিল্লাহ, আল্লাহর শুকর। অত্র এলাকাত হুজুর সৈয়দনা মাওলানা মালজানা নিজামত আলী শাহ সাব কেবলার বার্ষিক ওরস শরীফ উদযাপন উপলক্ষে এবং পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন উপলক্ষে আজিমুশ্শান নুরানি ইমানি ইরফানি মাহফিল। এই নুরানি মাহফিলে সভাপতির আসন অলঙ্কৃত ফরমাইয়্যুম বাঁশখালী থানার এই কৃতি সন্তান হুজুর অধ্যক্ষ জমির উদ্দিন নেসারি সাহেব কিবলা মুদ্দাজিল্লুহুল আলী। এই নুরানি মাহফিলে উদ্বোধক জনাব অধ্যাপক এস এম আইয়ুব সাহেব, অত্র এলাকার সূর্য সন্তান, এবং এই নুরানি ইমানি মাহফিলে প্রধান অতিথি প্রত্যেকের পরিচিত মুখ, জনসেবায় সবসময় নিজেরে নিয়োজিত রাখে, জনাবে ডক্টর ফারুক আহমদ ফারুক সাহেব এবং তকরির ফরমাইয়্যুন আল্লামা জসিমউদ্দিন আজহারি সাহেব, বাঁশখালী থানার এই কৃতি সন্তান আল্লামা জাহাঙ্গীর আলম আল কাদরি সাহেব, মঞ্চে উপবিষ্ট হযরাতে উলামায়ে আহলে সুন্নাত, বুজুর্গানে দ্বীন, মুরব্বিয়ানে কেরাম, সামিইনে এজাম, পর্দার আড়ালে চতুর্পাশে ওয়াজ শ্রবণকারী পর্দানশীন মস্তুরাত খাওয়াতিন, رحمني ورحمكم الله تعالى في الدارين، السلام عليكم ورحمة الله وبركاته. অনরা প্রত্যেকর শুকর আদায় গরি যে অনরা বাদে মাগরিব অইতে এই পর্যন্ত হযরাতে উলামায়ে কেরামর জবানত্তুন মূল্যবান তকরিরাত শুইন্যুন এবং গুণী জ্ঞানী ব্যক্তি, বাংলা শিক্ষিত অইলেও যারা ইসলামর রিসার্চ গরে, আউলিয়া কেরাম অলর জীবনী রিসার্চ গরে, তারাত্তুন অনেক মণিমুক্তার মতো কথাবার্তা এবং আল্লাহর ওলির কারামাত অল শুইন্যুন। আঁই গুনাগার, এতারা এত বড় উপযুক্ত ব্যক্তি অলর ফরে তকরির গরি অনরারে খুশ গরি ফেইজ্জুম যে, এড়িল্লা হনো যোগ্যতাও নাই, এলমও নাই, গলাও নাই, সশরীরেও দেখতে বড় তো কইছে ন। তারফরেও কিল্লা জানি মহব্বত গরি দাওয়াত গইজ্জুন। আঁই হিসাবে আল্লাহর ওলির মাহফিল হিসাবে আল্লাহর ওলির শানত আল্লায় কোরআন শরীফর আয়াত আমরা দেখতে লাইগ্গুম যে কোরআন ইবে কদিম, কদিম মানে ফুরানা। হতিয়ারর ফুরানা আল্লাহ ছাড়া কেউ ন জানে, ঠিক না বেঠিক? তে এতল্লা আহলে সুন্নাত ওয়াল জামাতর আকিদা অইলদে আল্লাহ ফুরানা, আল্লাহ কদিম, আল্লাহর নুরানি জবানে পাক কোরআন শরীফ কদিম। ইয়ান আহলে সুন্নাত ওয়াল জামাতর আকিদা, এ কথা আকায়েদে নসফিত আছে। তো যেত্তে আল্লায় কোরআন শরীফ সৃষ্টি গরি লৌহ মাহফুজর মধ্যে রাইখ্যিল, بل هو قرآن مجيد في لوح محفوظ। লৌহ মাহফুজত যেত্তে আল্লায় কোরআন শরীফরে সংরক্ষিত গইজ্জে, এত্তে দুনিয়ার মধ্যে অলি বাদে নবী অলরে ন ফাটায়। নবী অলরে, কিন্তু এত্তে আল্লায় অলি আল্লাহর কথা এই কোরআন শরীফর মধ্যে রাইখ্যে, রাইখ্যে না ন রাখে? কে আল্লাহর কুদরতর আলামত আছে দে, নবী অলরে ফাটাইবো। নবী অলর নবুয়তর যুগ শেষ অইলে বেলায়েতর যুগ শুরু গরি দি কিয়ামত পর্যন্ত আল্লাহর অলি অলর মাধ্যমে ইসলামরে জিন্দা রাখে। তাহলে আল্লাহর কুদরতর আলামত ইয়ান আছিল। কিন্তু এড়িল্লা কোরআন শরীফত অলি আল্লাহর শানত অনেক আয়াতে কারিমা আছে, যেগুন সরকারে আলা হযরতে অলি আল্লাহর শানত কতগুন আয়াত আছে, এইন এক জাগাত আইন্নি, নুরুন নবীর নূর কতগুন আয়াত আছে, এইন এক জাগাত আইন্নি, নুরুন নবীর অদৃশ্য জ্ঞান, এলমে গায়েবর কতগুন আয়াত আছে, এইন এক জাগাত আইন্নি, সৈয়দনা সিদ্দিক আকবরর শানত কতগুন আয়াত নাজিল অইয়ে, এইন এক জাগাত আইন্নি, এড়িল্লা গরি এত সুন্দর সূচি গইজ্জে দে, পৃষ্ঠি উল্টাইলে যে বিষয়ে বক্তব্য রাখিবেন, এই বিষয়র কোরআন শরীফ পাইবেন। সরকার আলা হযরত আঁরারে এত বড় নিয়ামত আছিল, বড় গরি হঅ সুবহানাল্লাহ। কিন্তু আঁরার ডইল্লা টুপিওয়ালা মুলই, দাড়িওয়ালা মুলই মাঠে ময়দানে কেয়াত্তুন ফইসা বেশি কিছু লইবাল্লাই তারা অনেক সমত এত বিশ্রী কথা হইয়ে যে, যিয়ান আঁরাত্তে হঅন ফরের। হয়তো বা অইল্যা বিয়াগুন, নাউজুবিল্লাহ হঅ না। অইল্যা বিয়াগুন, ফুস মাস আইলে রাস্তার ঢাকে আই যাগই বা, ওরস খাইবাল্লাই, অইল্যা। আশা হদ্দে না? আশা নেই দে না? ইবা অইলদে সাতকাইন্যার সিদ্দিক আজাদ। সাতকাইন্যা সিদ্দিক আজাদ। যে ফোয়াহালার নাট্য আছিল। শাড়ি ফিন্দিয়েরে যাত্রা গানত দুইতু। ফোয়া সুন্দর আছিল। তই গারাঙ্গের বড় হুজুর কেবলা তারে ধরি আনি মুলই বানাইয়ে। এ নাট্য ফোয়া। তাহলে বুড়ো হলো নাট্য গইজ্জে। মুলই অলার নাম ধরি হইবো না? বয়ানি হই ফেলায়। দুরুদ শরীফ ফরো, সালাতুন ইয়া। সুন্নি আলেম অলরে ওয়াজত বোয়া দিলে বালতি বালতি চা দিবে, খাবে খাবে ন। শেরে বাংলা সাব কুতুবদিয়া ওয়াজ গইত্তো গিয়ে। তো চা খাইতে কাফর ফোঁদা দি ধরি এনে সুরুত গরি খাই ফেলিতো। সারা রাইত থিয়াই থিয়াই ওয়াজ গইজ্জে। ফজরত বেগ্গুন মসজিদত উজু কালাম বানাই ফস্রাব গরি, ঢিলে কুলুপ গরি মসজিদত গেলে, হুজুর বলে ডাইরেক্ট গলর গই। তই উগ্গুয়া আগদি থিয়ার হদে, হুজুর, আঁই এক্কান হতা ফুছাল লইতাম। হদে কি? হদে অনে তো উজু ন বানাইতে লাইগ্গুন, ফস্রাব ন গইত্তে লাইগ্গুন। হদে তো আঁত্তু উজু আছে, আঁই উজু বানাইয়ুম কিল্লাই, ফস্রাব ন ধইল্লে গইজ্জুম কিল্লাই? হদে হুজুর, আঁই গম ন দে, অনে 63 কাপ চা খাইয়্যুম। তো এক্কানা ফেশাব ন গইত্তে লাইগ্গুন যে? হদে চা খাইবে দে সুন্নি অলে, ফেশাব গরিবে দে ওয়াবি অলে। দুরুদ শরীফ পড়ুন, সালাতুন ইয়া। এবার ইউন আঁই কি হইতাম চাই, আল্লাহ কি হদ্দে? আলা, সাবধান, হুঁশিয়ার। আবার হরফে তাকিদ, ইন্না আউলিয়াল্লাহি, নিশ্চয় আল্লাহর ওলি কারা জানো? লা খাউফুন আলাইহিম ফিল আখিরাতি। এই ফিল আখিরাতি কিন্তু কোরআন শরীফ ন, ইয়ান অইলদে তফসিরে জালালাইন। অর্থাৎ আল্লাহর ওলি উতারা যারাত্তে আখিরাতর মধ্যে হনো ভয়, ভয়, যেন অনসন, আখিরাত হদে মওতর বিছানাত্তুন। যিয়ত্তুন আজরাইল আইস্যে, ইয়ত্তুন আখিরাত শুরু অইয়্যে। কিয়া? যাত্তুন জান কবজ গরিবো, ইবা আজরাইল দেখে না ন দেখে? আর আঁরা যারা ঢাকদি ফাগদি আছি, আঁরা কি আজরাইল দেখি নি? আঁরা যদি আজরাইল দেইখতাম, যেবার ডাকিবো সিবারে ফেলাই এনে মাইত্তাম দে দূর, ফটিকছড়ি ফেলাই এরে ইয়া হোঁজাইতাম বই। আজরাইল ইবারে দেইলি। আবার জানো, অনরাত্তে যে বউত জাগা আছে। এক্কা মেহেরবানি গরি আগুয়াইবা নি। মানুষ থিয়াই রইবো। আইয়ো না বাজান। এইল্যা ঠান্ডা আজিও ন ফরের, গরম গইজ্জে তো জাগা ইয়ান ছাইত্তো মনে ন হদ্দে বুঝি। আগে আগে সময় আইয়ো। আইয়ো, সাহেব, একটু মেহেরবানি করুন তো। একটু মেহেরবানি করুন। আর বেশ গইত্তাম ন ওয়াজ, কিন্তু 1 ঘন্টা গইল্লেও 1 ঘন্টায় ফেট ভরাই দিই। এখানে আইয়ো সাহেব, সামনে আইয়ো সাহেব। সালাতুন ইয়া। আইয়ো না, কি হইতাম চাইলাম? আখিরাত শুরু অইয়্যে দে মওতর বিছানাত্তুন। তে মওতর বিছানাত আজরাইল যখন আইয়্যে, কেউর কেউর কাছে এত ভয়ানক চেহারা লইয়েরে আইয়্যে যে, অবুক আজরাইলরে দেখিলে বত্তর। আঁরার সামনে এহন উগ্গা বাঘ ফইল্লে, এহন সামনে যদি উগ্গা আতি ফরে, আতিক্কে ডরে ও মারে হই আত ঠেং মেলি ফেলিম, ঠিক না বেঠিক? গালও মেলি ফেলিম। মা। তা আজরাইল দেখিলে বলে বউত জনে গাল মেলি দিবো, আ গরিয়েরে, আত ঠেং এরি দিবো। এই সমত আজরাইল উগ্গা লোয়ার ঠেডা গালদি গলাই দি। নাভির গোড়াত আনি। এই নাভির গোড়া ইয়ান অইলদে শরীলর ভিতর 360খান রগর জেনারেটর। ইয়ানরে এন গুঁড়ো ঘুরিবো দে, রগ বেগ্গিন ছিঁড়ি তন্ন তন্ন গরি ফেলাইবো। এলা, এই লোয়ার টেঁডা ইবে গালদি টানি আইনতে বলহত গরি বমি আই যাইবো, নাকদি বমি আইবো, ফাখানা ফাস্রাবর রাস্তা দি খাসরা মারিবো। আজরাইলে ইয়ান খোসালা খোসালিবো দে, মারে মা, জান যাইতে এত বেশি হষ্ট অইবো দে। হদে ইউন হারা, এড়িল্লি গরি জান কবজ গইল্লো দে, এই ব্যক্তিন হারা, হদে ইগুন বদকার। এগুন কি? আবার ডাঁঅর গরি হঅ না। আর হদুনর কাছে আজরাইল আইবো দে, এত বেশি সুন্দর নুরানি চেহারা লইয়েরে, আজরাইলর সৌন্দর্য চাতে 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 চোখ ইন মেলতে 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 আর মেলিবার জাগা। তখন জন্নতি উগ্গো ফুল আনিবো বলে আজরাইলে। তো ফুল অইবে, ওই চোখ মেইল্লে দে চোগর উদ্দে এডিল্লা আঁড়াই নেতে জান্নান বলে ফুলর ভিতর গলি লই যাইবো গই। হদে ইউন হারা, হদে ইউন নেককার। নেককার অলর জান যাইবো দে চোগদি। কিতাবর নাম মরনে কি আগে অর পিছে। নেককার অলর জান যাইবো দে হোনদি? চোগদি। আর বদকার অলর জান যাইবো দে গালদি, নাকদি, যত ডইল্যা ফড আছে, ফড বেয়াগ্গুনদি। কথা খেয়াল? হদে ইন হারা, ইন বদকার। তে এই নেককার আর বদকাররে আবার ব্যাখ্যা দিতে যাইয়েরে, হদে নেককার হইদে ইমানদাররে, বদকার হইদে বেইমানরে। বদকার হইদে কারে? নেককার হইদে কারে? তে ইমানদার কারে আলা হঅ? টুপিওয়ালা, দাড়িওয়ালা অইলে কি ইমানদার অইছে কিনা? দাড়িওয়ালা যদি ইমানদার অয়, তইলে রবীন্দ্রনাথ ঠাকুরত্তুন বড় ইমানদার আর কেউ নাই। দাড়ি কি তোরা মোরা দাড়ি নে? রবীন্দ্রনাথ ঠাকুরর দাড়ির ভিতর যদি আঁই বয়ান হিসাব দুঁরি গলই, এক সপ্তাহ তো তোয়াই নিয়ে ফিতে না। দাড়ির নাম ইমান ন। টুপির নাম ইমান ন, হজর নাম ইমান ন, নামাজ রোজার নাম ইমান ন। ইন অইদে ইমানদারর আমল। হনে ইমানদারর আমল। ইমান ইয়ান স্পেশাল আগদি। ইমান ইয়ান স্পেশাল আগদি। ইমান ইয়ান তে ইয়ান অইদে রসুলে পাকর ভালোবাসা, রসুলে পাকরে জাননর মতো জানন, মাননর মতো মাননর নাম ইমান। কথা ঠিক নে? তেন আঁরা রসুলরে কলমা ফড়ি ঠিক, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ফইজ্জি আঁই নবীর। কথা খেয়াল গইজ্জো? কিন্তু আঁই মুখে স্বীকৃতি দিলাম, ইবা আল্লাহর প্রেরিত রসুল, ইয়ান আঁই মুখে স্বীকৃতি দিই, কিন্তু আঁই কলবদি ইয়ান বিশ্বাস ন গরি, ইমানদার অইত ফারিবো না? কিয়া? আঁরা হইজ্জে নবী ইবা কেন নবী জানো? যেবারে আল্লায় ফাঠাতে কোটি কোটি আধ্যাত্মিক ক্ষমতা দিয়ে, যিয়ান বক্তা অলে হইয়ে, আধ্যাত্মিক ক্ষমতা কারে হয়, যিয়ান নবী অলত্তুন অইলে মুজেজা, অলি আল্লাহ অলত্তুন অইলে কেরামত, অয় না? কোটি কোটি আধ্যাত্মিক ক্ষমতা আঁর নবীরে দিয়ে। এর মধ্যে এক নম্বর অইয়ে যে মেরাজে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুল সশরীরে মেরাজত গিয়ে। রসুল সশরীরে। এখন আঁর ডইল্যা দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আবাওয়ালা, কাবাওয়ালা, উগ্গুয়া হদ্দে, ঘুমত গেইয়ে দে ঘুমত। সশরীরে, ইয়া মাইন্যে না? ইয়া রসুলর মুজেজা ইয়া মাইন্যে না? আঁরা হইদ্দে রসুল এলমে গায়েবর মালিক, অদৃশ্য জ্ঞান আছে নবীত্তে। অনে হইতে লাগে দে শিরিক, শিরিক। নবী এলমে গায়েব জানিলে শিরিক, শিরিক। ইয়া, এই নবীরে মাইন্যে না? ইমান আছে না ইয়া? আঁরা হইদ্দে রসুল ইবা নূর। অনে হইতে লাগে দে নূর অইলে, ইবা তোর ফর কেন তাই, ইবা মেডি, ইবা আঁর ডইল্যা আঁড়ত গিয়ে, আঁড়ত গিয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, ফইয়ে, সইয়ে, ইবা নূর হত্তুন? এডিল্যা হদ্দে ঢিলাওয়ালা, কুলুবওয়ালা, বন মুলুই নাই নি? ইয়া ইমান আছে না? তো ইমান, ইমান নাই উদা আমল লইয়েরে টানাটানি গরি লাভ কি? ঢিলা লই, কুলুপ লই, নোয়াজ লই, রোজা লই টানাটানি গরি লাভ কি? এদিকে নোয়াজ ফইল্লে অইবো না? এদিকে ঢিলা গইল্লে সওয়াব অইবো না? এদিকে রোজা রাইলে সওয়াব অইবো না? তে ইমান আগদি আনো গই, ইমানরে মজবুত গরি ধরি রাখো গই। নবীর মোজেজারে অবিশ্বাস গরা ফরিবো, অলি আল্লাহর এই যে কেরামত বয়ান গইল্লে ডাক্তার সাব তারা, ইনরে বিশ্বাস গরা ফরিবো। যারা অলি আল্লাহর কেরামতরে বিশ্বাস ন গরে, ইতারা কুফরি বুলি হইয়ে, من أنكر كرامة الأولياء فقد كفر। যারা অলি আল্লাহর কেরামত ন মানে, ইতে কুফরি গইল্লে বুলি হর। তইলে অনরাত্তে ইমানদার অলর হাছে অলির প্রেম আছে না নাই? নবীর প্রেম আছে না নাই? আলহামদুলিল্লাহ, আল্লাহর শুকর। মা বাফর প্রেমও আছে। ইয়া খালি ফেসবুকত দেখাতে বাফে ঢাকা শহর রিক্সা লয়, মৌলভী 50,000 টিয়া কি লয়, ফিস লই, ওয়াজ গরে দেশে দেশে। বাফরে জীবনে হনোদিন এক্কানা আদর গরি ঘরত ন নে, ঘরত্তুন ঠেলি বাইর গরি দে। এডিল্লে মৌলভী ইনুত্তু ইমান আছে না? ইয়ান দেখাই দিলে, ইবে গাইল দে, ইবে গাইল দে। গাইল কে দিতাম ওডা, আঁই কি এরে হাঙ্গির ফোয়া ডাক্কি নে? এডে মাহফিলত আঁই কি এরে হাঙ্গির ফোয়া ডাক্কি নে? এই না না গাইল। দেখাই দিলে ইয়ান গাইল দে। শুনি অদু অগ্গা হয়, হয়, গাইল দে। কে গাইল দি দে? গাইল দিলে এদুন মানুষ আরো পাইছুন তো কিল্লাই শুধু। লড়াই গরে দিতে তো বাতর দাও তো না দরকার। দুরূদ শরীফ পড়ো, সালাওয়াত। তইলে আইয়ো, ইমানদার মানি নেককার, বেইমান মানি বদকার। ইমানদারর জান যাতে হনোদিন বমি অইতো ন, ফাখানা ফেস্রাবদি হাজারা বাইর অইতো ন। নেককার অলর জান যাইবো দে চোগুদি। এতল্লা আল্লাহ হদ্দে, এই মওতর ভিতরে যারাত্তে ভয় আছে, আল্লাহর অলিত্তে হনো ভয়? মওতর ফরে কবরর ভুতর মুনকার নকিরে সুয়াল গইল্লে ফাস গরিবার ভয় আছে না নাই? ফেল গইজ্জুম না ফাস গইজ্জুম ভয় আছে না নাই? আল্লাহর নবীত্তে এডে হনো, আল্লাহর অলিত্তে হনো ভয় নাই। আচ্ছা, সূর্যর তাফত কেয়ামতর মাঠত উইট্টুম দে। এই সূর্য বলে মাথার উঅরে আইয়েরে তাপ দিবো দে গেন্তি, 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 গেন্তি। এক একজনর ঘামত এক একজন হানর লতি ফইজ্জন্ত ডুবি যাইয়ুম দে। চারিওদি 70 বর্গ গজ ডুবি যাইবো দে। উত্তপ্ত গরম ঘামর ভুতর সময় কাটাইয়ুম দে। এডে আঁরাল্লাই ভয় আছে না নাই? কিন্তু আল্লাহর অলিল্লাই এডে হনো ভয় নাই। তইলে হঅ, মিজানর ফাল্লা নেকিবো দি মাফিবো দে, এডে ফাস গইজ্জুম না ফেল গইজ্জুম, এডে ভয় আছে না নাই? এডে অলি আল্লাহর হনো ভয় নাই। অনর ফুলসিরাত 30,000 বছর রাস্তা, চুলুত্তুন চিউন, তলোয়ারত্তুন ধার, ইয়ান ফার অইবার সমত জাহান্নামর ফিডের উদ্দি, আঁরাত্তে ভয় আছে না নাই? অলি আল্লাহর হনো ভয়? ইয়ান আল্লাহ হদ্দে, ألا إن أولياء الله لا خوف عليهم في الآخرة। বড় গরি হঅ সুবহানাল্লাহ। ولا هم يحزنون في الدنيا। দুনিয়ার মইধ্যে আঁরা বেগ্গুনত্তে এক্কান না এক্কান পেরেশানি আছে না নাই? ডাক্তার সাবত্তেও আছে, অধ্যাপক সাবত্তেও আছে, আঁরার প্রিন্সিপাল সাব হুজুরত্তেও আছে। বেগ্গুনত্তে এক্কান না এক্কান পেরেশানি দুনিয়াত আছে না নাই? কিন্তু এমনকি মাননীয় প্রধানমন্ত্রীও রাষ্ট্র পরিচালনা গরেদ্দে, ইবাত্তেও পেরেশানি আছে না নাই? আল্লাহ হদ্দে বেগ্গুনত্তে পেরেশানি আছে তোঁয়ারা, কিন্তু আল্লাহর ওলি অলত্তে দুনিয়ার মইধ্যে হনো পেরেশানি? সুবহানাল্লাহ হঅ না। ফইরাত্তে পেরেশানি নাই। চাইর দুইজ্জা ভাত হক না, হক না। এ ফেটে বের উদ্দা গরি, কাতুরিয়েত্তুন যাতা যাতা বইল সরি যাইবো গই। আগো, দুইজ্জা ন খাই দে আগো। ইয়া হক তো খাই ন ফারে দে, ইয়ান জারি ন ফারে দে ইয়া। ফেটে উদ্দা গরি 50 জনরে দেখার। পেরেশানি জারি ন ফারে দে। তে আল্লাহ হদ্দে অলি আল্লাহ মাসকা মাস ন খাইলেও হনো পেরেশানি? সুবহানাল্লাহ হঅ না। আইয়ো। আল্লামা বাহলুল দানা, ফারস্য রাজ্যর এক আল্লাহর ওলি, নাম অইয়্যে দে আল্লামা বাহলুল দানা। ইবে ঘরত্তুন বাইর অইয়্যে, মজজুব ওলি। মনে গরন হুজুর সৈয়দনা নিজামত আলী শাহ সাব কেবলা, গাট্টি ফকির। এডিল্লা একদম মজজুব অলি ঘরত্তুন বাইর। বাইর অই যারগই, যাতে যাতে হদ্দুর গেইয়ে চাইদ্দে অভাব ঠান্ডার বিজলি দি এন বৃষ্টি আইস্যে দে, বৃষ্টি ফইত্তি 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 ফইত্তি, বৃষ্টির ভিতর ভিজে, ভিজতি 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 গত মইধ্যে হাঁফ আইস্যে, গির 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 হাঁফের। তখন ন বুঝের দে, আহা, বৃষ্টিত্তুন বাঁচিবার লাই কিছুক্ষণ কিয়ার আছে হাডালে এক্কানা থিয়াইলে ভালা ন অইতো না? এডিল্লা ন, ভিজের। কেনে কেনে রাস্তার ধাগদি ওই চার দোয়ানর চুলা ন জ্বলে না? চার দোয়ানর চুলা ন জ্বলে? চাইদ্দে চুলারে বুকুত লই এনে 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 গরের। হাঁফ ছুইট্টে দিয়া। তো সদর অলর মাঝে বউত ভালা মানুষ ন আছে? বেগ্গুন ভালা ন? হদুন তো এক কাপ চার টিঁয়া লাইয়ো মাইনষর লুঙ্গি হোয়াইয়েরে এনগরি লই ফেলে। আসলে লেন্ডা গরি দে দিলে সদর নাই নিয়ে। ইতা বেশি দিন ন টিকে, লেন্ডা অইয়েরে ঘরত গেল গই। হদুন বাহিনী, সর ফরা হদ্দে। হদুন এই মানুষ উগ্গা দেখিদ্দি, মজজুব মিক্কে, ইবা গির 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 হাঁফের। উডা এক ফিয়ালা দুধ লইয়া তো চাই, বেশ গরি। চা হাবাই দি ভিতরে গরম আইনি চাই। এক ফিয়ালা দুধ লইছি। আইনির অভাব দুই তিন চোক দিছি দেরি, এক্কো চোকে বেক্কিন গলাই ফেলি। আচ্ছা, অনরা হন চাই, আঁরা এক কাপ চা দিয়ে দিয়া, এই গরমর লাই বেগ্গিন হাইত ফারির নে? সামান্য গরি। আর ন ফারির। টারা ফুরি ফেলিবো, হইলজা জ্বালাই ফেলিবো, ঠিক নে বেঠিক? ফইরমা, বেগ্গিন হাই ফেলিবো, এক্কো টানে। হাই, আর দেরি ন গরের। সদর মিক্কে কিনে গরি এনে গরি চাইয়ে। চাইয়েরে গুরো গরি আঁসি দিয়ে। এবারে তাবাসসুম আঁসি হয়, মুচকি আঁসি। এদ্দুর যারগই। আচ্ছা, এই তাবাসসুম আঁসি যিবা দিয়ে, গুরো গরি আঁসি দিয়ে, এদ্দুরর মধ্যে সদরর তকদিররে বদলাই ন দে না? বড় গরি হন সুবহানাল্লাহ। আর আঁরা যদি এতিকিন দুধ দে হাই, যাতে সময় মৌলানা জমিদ সাবরে দেইলে হইবো যে, "ও বা হুজুর, প্রিন্সিপাল সাব, থিয়ন। অনরে এতিন দুধ হাবাইলাম, অনে এক্কানা আত তুলি দোয়া ন গইল্লা দে।" হুজুর, ও আল্লাহ দিলে আত ধরি। ও খোদা, সদররে, সদরর চৌদ্দ গুষ্টি বেগ্গুনরে বেহেস্তত লই যাইয়েরে ডুব মারি আবার হাতুরিয়া বাজারে লই যাই। কাকে দোয়া সাথ যেতে। মজজুব অলি অলর কর্মকাণ্ড দেইলে দোয়া অই যায়গই। দোয়া ন চাই, ডরাই। বড় গরি কও সুবহানাল্লাহ। এবে সার্বক্ষণিক বউত কিছু দেইক্যে দে। আজিয়া বাঁশখালীর বিখ্যাত ডাক্তার অইয়ে দে। এন এডিল্লা ফারুক আহমদ বাঁশখালীত বউত আছে। ডাক্তার অইত ফাইজ্যে দে কেনে? নিশ্চয় হনো কিয়ার নজর আছিল। সুবহানাল্লাহ। হনো অলি আল্লাহর নজর আছিল। আর নইলে ডাক্তারি বেগ্গুনে গরে, কিন্তু বেগ্গুনর গিনে ফল ন দে, ফল দে দে হান্দিনে জানো নি? যারার অলি আল্লাহর নজর থাকে, সুবহানাল্লাহ। সাইডে গেইয়ে গই। এনে সাত গরি লইত উডি গেইয়ে। লইত উডি গেইয়ে, আইজো তো রাস্তার মধ্যে ফুট আছে। ফইরমা, জোতা এ ঠেঙ্গর গান ও ঠেঙ্গত দিয়ে, ঠেঙ্গর গান এ ঠেঙ্গত। হোত্তার বোতাম উরুর গল্লা, নিচুর গো নিচুর গল্লা। টুপি আঁরাত উজু উজু গরি দি, ফইরমর গো হোনা হুন্য গরি গার দি। দাড়ি মোছর ডিজাইন নাই, যারগই। নতুন প্রেমিক প্রেমিকে দুইজনে রাস্তার ঢাকে বই বাড়ালি বনর মাঝে বাদাম হার। লইত উঠিয়েরে এক্কানা বইস্যে দেরি, দুনোজনে প্রেমর গপশপ মারিবার লাই। কেনে ফইরমত্তুন ফুট জোতা ফসর ফসর গরদ্দে, এত্তুন ফুট যাইয়েরে তোরা গরি ফইজ্যে গই। ফইজ্যে মত্তর মাইয়াফোয়া ইবে আর হাঁদানিল্লা হতা হইত ন ফারের। কি অইয়ে মাহবুবা? অমুক, তুই হঠাৎ গরি হাঁদর কা, গরর কি? তুই দেখের, মানে হাঁদানিল্লা সোয়া গল্লা হতা হইত ন ফারের দে, তার মানে ইবে আঁরে ফুট দিয়ে। জোয়াইন্যে উডি, আর দের ন গরে ফইরমরে মাইল্লো দে সোয়া, এক লক্ষ সোয়ারে জবিনর মইধ্যে গইর হাবাই ফেলি। আল্লাহ জিকির গইত্তে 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 ইনর গাত হালকা অই ন গিয়ে না? তই উডিয়েরে হোদা তারারে কিছু ন হর। এন এন গরি ফুট্টিন টুট্টিন জারের, সোয়ার মারি ফেলাই দিয়ে দে, ফুট বাইজ্জে দে রে। তই উঅর মিক্কা চাই চাই হোদা, হোদা, তোরা চিনন বউত কঠিন ব্যাপার স্যাপার। তোরা চিনন বউত কঠিন ব্যাপার। তুই দে একদিন মাঝে মাঝে গরম গরম দুধ হাবস, আবার মাঝে মাঝে ডাঁর ডাঁর সোয়ারা হাবস। ওই মহৎ। তোরা চিনন বউত কঠিন ব্যাপার স্যাপার। উদয় দূর হই দে আর কিছু ন হয়। গেইয়ে গই। প্রেমিক প্রেমিকা দুনুজন উগ্গোর উগ্গা হদে, দেইক্কো আঁই তোঁয়ারে কেনগরি মহব্বত গরি। তোঁয়ার মহব্বতত বউত দূরা দূরা ফইজ্জন্ত সোয়ার আইয়েরে হাইত গরি ফেলাই দি। হদে অয়, মহব্বত আগত্তুন গন অইয়ে। তে ঘরত গেইয়ে। ঘরত গেইয়েরে এত্তের ঘরত্তু নিচু সাদত উইট্টে দেখি বেডা দুপুর গরি ফরি গেইয়ে। ফইজ্জে দে হইলজা কুইলজা ন ভাঙে, আত ঠেং ন ভাঙে, কিছু ন ভাঙে। অনে অনে গেইয়ে গই। ইন্না লিল্লাহি। এই বেডিত্তে লাউস আইস্যে। ভাইর অল, দিয়র অল, তোঁয়ারা এক্কা আইয়ো। ইবা মরণর হতা ন, এদ্দুরত্তুন ফরিয়েরে মরি গেইয়ে দে, হনা হাইদ্দে আত ঠেং ন ছিঁড়ে, আঁর মনে অদ্দে বদদোয়া ফরি মরি গেইয়ে দে। উগ্গা ফঅল মিক্কা মাইনষরে সোয়ার মাইজ্জে দে, মানুষ ইবা জবিনত গইর হাইয়েরে ফুট ফুট অই গেইয়ে গই। এই মানুষর বদদোয়া ফরি মরি গেইয়ে দে। কি চাইলে আবার স্যালাইন দুধ দেও না, কাথুরিয়া বাজারত গেলে অন্তত ফক্কে দূরত গেলে উগ্গা মানুষ লত ফাইবা। দাড়ি মুছর ডিজাইন নাই, হোত্তার বোতানর ডিজাইন নাই, জোতা এই ঠেঙ্গর গান ওই ঠেঙ্গত, সদর বদর মিক্কা মানুষ, ফাইল্লা এক্কানা ধরি লই আইয়ো। ইবা দোয়া গইল্লে, আঁর মনে অদ্দে আঁর স্বামী জিন্দা অইবো, আল্লাহর বড় গরি হঅ, সুবহানাল্লাহ। বেডি ইবা এতন কিছু ন জানে, সোয়াগুল্লা বুলি হতা হইত ন ফারে, ই, ই গরে। ইয়াদে দি বেডি ইবা কি জানে? এতাল্লাই বেডিয়ালর হতার মইধ্যে যে বেডা ফঅল অইয়ে, বড় এক্সিডেন্ট গরি ফেলিবে। মাইয়াফোয়ালর চোগর ফানি দেইলে, এনে এনে রাগ গোস্সা ন তুইল্লেও, ইন হনো চোগ ন, ইন অইলদে ফানির উস। মাইয়াফোয়ালর চোগ ইন ফানির উস। এনে ঘুরাইলে, অর, অর, অর। এই মাইয়াফোয়ার চোগর ফানি দেখি যে বেডাত্তু গোস্সা উইট্টে, ইতে গম গরি এক্সিডেন্ট গরি ফেলি। অত ভাইরে মারি দিবো, নইলে বউরে, মারে মারি দিবো, নইলে বইনরে মারি দিবো, কেনে নে? শেষ পর্যন্ত আতাই সাথে জিরো। তাইলে হাঁদিলে? না বলে, তুঁই বেগ্গিন হাঁদি ফেলো, আঁই এক্কিনি বাজারত্তু ঘুরি আই। হাঁদানি শেষ অইলে যাইয়ো। আধা ইদ্দত বন্ধ গইল্লে দেইবো দে এক্কেইবো, এক্কেইবো। হাঁদানির অদ্দোক দি বন্ধ ন গইজ্জো দে এক্কেইবো দে। হাঁদি ফেলো বেগ্গিন, আই, আই। গেইয়ে ইতারা, জোয়ান অল। দুরিয়েরে বাজারত যাই চাই দে লত ফাইয়ে। ওই যেডিল্লে যেডিল্লে হইয়ে, এইল্লে উগ্গা লত ফাইয়ে। ধইজ্জে আর চায়। অমা, মাইনষরে বদদোয়া দি মারি ফেলাই দিলাম দে। হ্যাঁ? আয়, দোয়া গরি জিন্দা গরি দে। দোয়া দে দি সন্ত্রাস গরি লই ফেলার। দোয়া সন্ত্রাস গরি লই ফেলার। আয়, দোয়া গর। টানিয়ে লই আইস্যি। এসারাই। চলো হন, ফইর মা যদি বেলায়েতর ক্ষমতা দেখাইতো, অদত্তুন কেউ লাড়িত ফাইত্তো না? কেউ লাড়িত ফাইত্তো না? এবার আমার বদদোয়া দি মাইজ্জে জিগিলি। হদে হনে হইল বদদোয়া দি মাইজ্জে? হদে তো মইজ্জে গা। তো মইজ্জে গা, আঁই কেনে হইয়ুম? না, মা তুই হইতারস। হন ফরিবো আজিয়া, হন ফরিবো মা। হদে হইতাম না, হদে হইলেও আঁই আর দোয়া গরিত ফাইত্তাম ন, দোয়া গইল্লেও জিন্দা অইতো ন। ঘটনা উন, মাইয়াফোয়া ইবাত্তু উগ্গা প্রেমিক আছে, ইবা এরি মরি গিয়ে দে ইবা। মাইয়াফোয়া ইবার গর মাইজ্জে আঁত্তুন যাইয়েরে দুই ফোডা ফুট ফইজ্জে দে। আঁই ইচ্ছা গরি ন দি, আঁর অজান্তাত ফরি গিয়ে দে। বেহইশ্যে, ইয়ান যাচাই বাছাই ন গরে, এই প্রেমিকের মহব্বতত ফরিয়েরে, আঁরে ঠাস গরি চড় মারি খেত গরি ফেলাই দি, আঁই দুখ ফাই, কিন্তু মরি ন যাই। তোঁয়াত্তু বুঝন ফরিবো দে, আঁত্তু উগ্গা প্রেমিক আছে। যদি ন থাকে, আঁই কে 10 জনর ডইল্যা কুত্তার বুদা ন দঅদে মারিত ন জানির, আঁই কে জুতা অ দঅদে দিত ন জানির, ওরে আঁই কে সুন্দর গরি সাজগোজ লইয়েরে চলিত ন জানির? নিশ্চয় আঁইও হনকিয়ার প্রেমত ফাগল অই দি, দুনিয়ার মহব্বত আঁর অন্তরত্তুন গেইয়ে গই দে, দুনিয়ার ডিজাইন ন বুঝির। তে যখন এ বেডা আঁরে চড় মাইজ্জিল, এই সমত আঁর প্রেমিকে দেইক্কিল। খোয়াইশে খোয়াইশে আঁর প্রেমিকে উগ্গা মারি দিয়ে দে তারে, এক্কো মারি দুনিয়াত্তুন বিদায় গরি দিয়ে। ইবা আঁর প্রেমিক অল হইত্তারো, খোদা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এতাল্লাই আল্লাহর ওলি অল, ইন আল্লাহর বন্ধু। ইতারারে আঘাত গইল্লে আল্লাহ হনো সময় কি ন গরে? সইজ্য ন গরে, হঅ না। বরঞ্চ হাদিসে কুদসিত আছে দে, মান আদা লি ওয়ালিয়া, হনো ব্যক্তি যদি অলি আল্লাহর লয় দুশমনি রাখে, হতায় বাত্তায়, ছলায় ফেলায়, ওডকে বোডকে ঘৃণা গরে, হদে আযানতু বিল হারব, তার বিরুদ্ধে আঁই যুদ্ধ ডিক্লেয়ার গইল্লাম। বড় গরি হঅ সুবহানাল্লাহ। তাইলে অলি আল্লাহ অলরে কিছু গরি ন ফাইল্লে, ঢাকদি যাত উগ্গা সালাম দিলে কি ফইসা খরচ আছে না? হডিল্লা দিবা দে, আঁরারে দিয়ো দে এডিল্লা ন। আসসালামু আলাইকুম ইয়া ওলি আল্লাহ। আসসালামু আলাইকুম ইয়া ওলি আল্লাহ। বরকত অইবো না ন অইবো? অলি আল্লাহর নজর অইবো না ন অইবো? আর বউত মুলই হঅন দে, আমাদের সরকার যদি ক্ষমতায় আসে, তাহলে এদেশের মাজার সবগুলো লাইত্তে লাইত্তে ভাইঙ্গে ফেলবো। হনো বাংলা ন শুদ্ধ গরি, উর্দু ন সদর বদর। ইবা বলে বনরি। আবার কিছুদিন বাদে, এক সপ্তাহ বাদে দেইদ্দি, বেচারার ঠেঙর মইধ্যে ফুসি যার। ডাক্তার অলে বউত বেশি। হদ্দে বা তোঁয়াত্তু তো ফোসা লাইগ্যে, এহন ইয়ান তো ক্যান্সারে ফরিণত অই গিয়ে, এক বিত উদ্দি হাডি ফেলান ফরিবো। নইলে উর্মিক্কা গেলে গিয়ে আলা গরি মরিবে। তো কেন গরিবে, হাডি ফেলো। হাডি ফেলি। হতদিন বাদে আবার ফোসা লাইগ্যে। ওই যে অলি আল্লাহর খেলা। আবার হাডো, আইয়েরে আর অদ্দক কাট্টি। হতদিন বাদে আবার ফোসা লাইগ্যে। হদে কেন গরিবো? হদে তুঁই, তোঁয়ারে এডিল্লা গরি দে হাট্টি হাট্টি ফেলাই দিলে অইবো না? ও আঁরা বউত রুগী দেক্কি, তোঁয়ার ডইল্লা রুগী তো ন দে। তুঁই হনো আল্লাহর ওলি অলর শানত কেন বেয়াদবি গইজ্জো ফাল্লার। যাইয়েরে মাফ চাও গই। নইলে সাম্মর বার আইলে নুনর গুড়া দি হাডি ফেলাই দিম নে। ইবার নাম বনরি। কি নরি? বনরি। আল্লাহর ওলি অলর শাস্তি বউত বেশি। অনরা রওজার মদরমাল গেইয়্যো না? যারা যারা গেইয়্যো তারা হঅ না, গেইয়্যো না এনে? মদরমালর ইন্দি রোড ইবা কদলপুরদি যাইয়েরে ফাত্তলি সমনি উঠি। এই মইধ্যে সুলতানপুর হযরত এজাবতুল্লাহ শাহ সাব কেবলার মাজার আছে। ইবারে বড় মৌলানা সাব হয় বউত কে। তে ইবার মাজারর ঢাকদি যাতে গাড়িত্তুন নামি যন ফরে। কিয়া? ইয়ান ইবার পীরে মুর্শিদত্তুন ইবা দোয়া ফাইয়্যিল দে। ইবার পীর সাব অইয়্যে দে হযরত আব্দুল আজিজ নকশবন্দি সাব। আর জিয়াউদ্দিন বাবলুর বাড়িত কদলপুর হযরত আব্দুল আজিজ নকশবন্দি সাব। ইবা অইলদে ওর পীর সাব। তো বিয়ার দিন বিয়া গরিবেল্লা যাদ্দে, আহা, পীরে মুর্শিদরে আদব গইল্লে কেউ ন। থানজানত্তুন নামি গিয়ে, তে থানজান আছিল। থানজানত্তুন নামি জুতাইন আতত লই, আঁডি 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 যাইয়েরে পীরে মুর্শিদরে কদমত চুমু দিতো গিয়ে। ওবা আক্কল আক্কা, তুঁই ওবা তখতর দুলা ন না, আজি ওবা দুলা থানজানত্তুন নামে না, আক্কল আক্কল। ওবা, আজি এক্কান স্টেজ বাইন্দে তোঁয়ার লাই, দুলার লাই। আজি ওবা স্টেজ ইয়ান দুলার বাপ অইলে মাইয়াফোয়া দিতো ন বা। দুলা বউ অইলে দিবো দে। ইন বুঝে দে। হদ্দে বাজি, ইন টিন ন বুঝি, আঁর মনে ন মানের দে, আঁর পীর মুর্শিদর বাড়ির ঢাকদি যাইতে তানজানত গরি যাইদ্দে, বেয়াদবি লাগের দে, অ বাজান নামিয়েরে খাইল্লে টেঙ্গা আইস্যে দি। আট্টাইতে, অ খোদা, আঁর মুরিদে আঁরে যে ভক্তি দেখাই ফেলিলি, আঁর কইলজা তো খুশি গরি ফেলিলি। আল্লাহ, কিয়ামতর ফজর ফইয্যন্ত আঁর মুরিদ ইবার ফাশদি তখতউদ্দৌলা ফইয্যন্ত নামি যন ফরিবো, নইলে তুই খোদার কাহরিয়ার গজব অইবো। বড় গরি হঅ, সুবহানাল্লাহ। দোয়া গরি দিয়ে দে পীর মুর্শিদে। নাম অইলদে হযরত আব্দুল আজিজ নকশবন্দি সাব। রওজন। এহন ইন্দি তখতউদ্দৌলা ফইয্যন্ত নামি যাই। ইন্দি আঁরার এডে প্রাইমারি স্কুলর মুলুই, ওই অনরার এডে প্রাইমারি, ইয়ান প্রাইমারি না? এডে 5-6 জন স্টাফ ন আছে? এডে উগ্গা মুলুই সাব থাকে, ধর্মীয় শিক্ষক। আরবি ফরাইবার লাই। তারা গুরা থাকতে ইবার নাম দিয়ে দে মুলুই সাব মাস্টর। ইবা অদ্দক মুলুই সাব, অদ্দক মাস্টর। মুলুই সাব মাস্টর। তো মুলুই সাব ইবা দারুল উলুমত্তুন টাইটেল পাস গইজ্জে। তো এই সোনালী ব্যাংকত যাদ্দে বেতন তুলতো, এই রওজন মদর মালর ইন্দি। আঁরার ইন্দি রাস্তা ভাঙ্গা দে ইছাখালি ন দেরি। তো যত সময় মাজারর ইন্দি গিয়ে, এন্দুয়ালা হদ্দে, সাব, এক্কানা নামি যাতুক। আর এন্দুয়ালা হদ্দে, আঁরাত্তে বড় ভয় লাগের। ইবার ইন্দি তখতউদ্দৌলা নামি যাগই। ওডাইয়া মারকাসা নানার বাড়ির গম ন মারিস ওডা। ইন হতিন কুসংস্কার ওডা। কবরর ভুতর আছে দে ইবারে আবার গাড়িত্তুন নামি যন ফরের ওডা। মুলুই নাইনতো ন দেখে আর। গেইয়ে গই। যাইয়েরে বেতন টেতন লই, ফেট ভরি রুটি ফরোটা খাই, ট্যাক্সি এনত গরি আবার আইয়্যিল। আবার যেডি লেগো, এতাইন এতাইন দম ফইত্তো ন। নিক্কি নিক্কি গরি দি। ইন উগ্গা ফোয়ারা খাই ফেলি তো গরম আছে। আবার জানো ন। আস্তে সময় আধা মাইল দূরত্ব ন, এন্দুয়ালা হদ্দে, হুজুর, বউত ডর লাগের দে হুজুর, এক্কা নামি যন না। আঁরার বউত ডর লাগের দে হুজুর, আঁরা ইবার ঢাকদি হনদিন গাড়িত গরি ন যাই। ওডাইয়া ন মাতিবি। মারকাসা নানার বাড়ির গম মারর তারা, আঁই মুলুই সাব ওডা, আঁই আগদি আছি। এহন হই মাজার ফার অই গেইয়ে গই। যাইয়েরে এনে ফসিন দি আব্দুল্লাহ হারুনর ঠেকত মাইজ্জে এক্কে ঠেক ফিরি দি গেইয়ে, সেদি সুডুর গরি ট্যাক্সি এন উল্ডি গেইয়ে। ওই টু স্টার ইনেরি আগর। উল্ডি গেইয়ে। উল্ডি গেইয়ে। এনে ফুরুত, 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 গাড়িত্তুন বেগ্গুন নেলি যারগই। হতা গম গরি খেয়াল গইজ্জো। মুলুই কডে রে? মুলুই কডে? মুলুই তো আর ন ফারো মা। মুলুই গাড়ির তলে, গাড়িয়ে মুলুইরে ছিবি, তে গাড়ি এনে গিরগির, গিরগির, স্টার্টর মধ্যে গিরগির, গিরগির, মুলুইরে তেতলা গরি ফেলাইতে। গাড়ি এন মুলুইর সিনার উঅর ধইজ্জে ছিবি। উতারা বেগ্গুন নামি গিয়ে ফুরুত ফুরুত, কেন দুঃখ অয়। মুলুইরে গাড়ি এনে ছিবি, ইঞ্জিল চলের গির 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 গির। হদ্দে ভাই, এই তো মুলুই গাড়ির তলে। তাইলে ঢেক্কা দে শোনা। আর টেস্কি এন রেনুকে ঢেক্কা দি মত্তর, ইয়ান বই গিয়ে। টেস্কি। এলা মুলুইরে লই, নাকদি মুকদি ফেন আইস্যে। আবার ট্যাক্সির মধ্যে লই হডে নিবো? রমজানিয়ার হসপিটাল। তখন দে ওই মাজারর ঢাকদি আবার। ইয়া, এই এনে 10 মিনিটর ভিতর মুলুইরে লম্বা গরি লইছে দিয়া। নিয়ারি তারা তাড়াতাড়ি খোরামিন টোরামিন যা দন আছে, ডাক্তার অলে জরুরি চিকিৎসা দিয়েরে হদ্দে ভাই, ইবার অবস্থা ভয়াবহ। আর অ্যাম্বুলেন্স আছে, অ্যাম্বুলেন্সত গরি তোরে শহর লই যাও গই, এডে বড় বড় ডাক্তার দেহো। শহর লই গিয়ে, নিয়েরে এক্কানা এক্কানা উসাইস্যে মুলুইত্তে, চোখ ফাগার, সিগারেট খুঁজে সিগারেট ধরাই দিতো কর। সেদিন ডাক্তার এলে কাদেরী সাবরে লই আইস্যে, বড় ব্রেনের ডাক্তার। ইবা আইস্যে, মাথার উদ্দে এনে টান দিয়ে উগ্গা ঘুরনি দিয়ে দে, এনে উগ্গা ঘুরনি দিয়ে দে। ডাক্তারে বুঝে, কিল্লাই ঘুরাইয়ে। এনে উগ্গা ঘুরনি দিয়ে মুলুই গিয়ে গই। ইন্না লিল্লাহি। শেষ প্রান্তে পোস্টমর্টম গরিবেল্লাই যেতে গিয়া দিয়ে জেনারেল হাসপাতাল, লাগিল দে বাজি হরতাল, 3 দিন একটানা হরতাল, লাশ পর্যন্ত নিবেল্লাই ব্যবস্থা নাই দি, অলি ওয়ারিশে দিলে শক্ত নাই দি রি। ফুলি মুলুই এতর অইয়ে। বাড়িত যেতে লই গিয়ে দুর্গন্ধ, বাসে ধোয়াইবেল্লাই ন যার। দিনটিয়া গরু দুয়া বারা গরি, হদে জরত জরত বালটি দি ফানি মারুন মুলুইরে। তই এনে আরা ফোসা গরি, কফন টফন ফিঁদি মুলুইরে দফন গইজ্জে। আল্লাহর ওলিল্লা বেয়াদবি গইল্লে, ঠেটেলবান মুলুইরে ছাইত্তো ন। আল্লাহর ওলি আল্লাহ, ঠিক না বেঠিক কও? তই আঁই চ্যালেঞ্জ দিলাম, গাট্টি ফকির ইয়ানদি শুই আছে, আরামে যদ্দে আইয়দ্দে সালাম দদ্দে, ভক্তি রাইক্কোদে, একদিন বেয়াদবি গরি যাইছ, খোদার কসম, 1.5 মাইলর ভুতরে অইবো শাস্তি। একদিন বেয়াদবি গরি যাইছ। আল্লাহর ওলি আল্লাহ আদব দেখন ফরিবি না, আল্লাহর বন্ধু, ওলি আল্লাহ। বাইতুল্লাহ মানে আল্লাহর মসজিদ ন? ওবা হঅ না। আচ্ছা, বেড়া দি এক্কান মসজিদ বাইন্দো, বেউজু গলাইত ফারিবা না? আর প্রফেসর সাবর ঘর ইয়ানে যদি ঢং গরি দামি টাইলস গরিয়েরে সুন্দর গরি ঝিক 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 গরে, এডে গলতে কি উজু লাগবে না? কিন্তু খোদার খান বেড়ার অইলে উজু লাগবে না, ন লাগবে? ইয়ানর সম্মান বাড়ি গেইয়্যে, আল্লাহর লয় বাইজ্জে দে। কার লয় বাইজ্জে দে? অলি আল্লাহর সম্মান বাড়ি গেইয়্যে, আল্লাহর লয় বাইজ্জে দে। অলি আল্লাহ। আরে, তে ইন যদি দেমাগত ন আনো, ওস্তাদে যিন শিখাইয়্যে লইয়েরে চলো, দুনিয়া বরবাদ, আখেরাত। দুনিয়া বরবাদ, আখেরাত। এডিল্লা বউত দেক্কি আঁরা। এডিল্লা বউত। তো সুতরাং অলি আল্লাহর ভালোবাসা অন্তরত জাগা দি। কিছু গরি ন ফাইল্লেও ঢাকদি যাইতে সময় সালাম দিবা, "আসসালামু আলাইকুম ইয়া অলি আল্লাহ।" ফকেটত দুয়ো টিয়া আছে, দিয়ো। আজিয়া সারা দিনর আফদ বিফদত্তুন আল্লায় রক্ষা গরিবো, ঠিক না বেঠিক? আঁই সিএনজি অলা অলরে বাতেল মুলুইত্তুন ভালা বুলি হই কিয়া, যেট্টা সিএনজি অলা আছে, মাজার ঢাকদি যাইতে দুয়ো টিয়া অইলেও দে। কিন্তু বাতেল মুলুই অইলে 2 টিয়া দিতে ন ফাইল্লে বাক্স বদ্দু চুরি গরি লই যাইবো। ঠিক না বেঠিক? তাহলে সিএনজি অলা বাতেল মুলুইত্তুন বউত হাবিল। সালাত। نبی کی ذکر سے ذکر خدا ہے، رسول اللہ خدا سے کب جدا ہے؟ صلاۃ۔ এই যে আঁর ডাক্তার সাবে হইল্যে, মো বিড়ি খাইতো। ইমাম শেরে বাংলা সাব বিড়ি খাইয়্যে। এত্তেয়ারর বউত অলি আল্লাহ তো খাইতো। ইয়ানর লাগি ইবা গুনাগার অইবো না? ইয়ান তো মকরুহে তবিয়ি। যাত্তে ফছন্দ লাগিলে খ, ফছন্দ ন লাগিলে ন খ। এতাল্লাই বিড়ি খায়, বিড়ি খায়। তো তুই গুড়া গুড়া আদা খ, দিয়েন কি অইয়্যে? গুড়া গুড়া আদা গলাই দে। বিড়ি খায়। তো হযরত বাসা ফইর, ও বইয়ো, রাঙ্গুনিয়ার বাসা ফইর, মাইজভান্ডারর 23 নম্বর খলিফা। বাসা ফইর, ইবা উক্কা এডে নি, উক্কা অইদে অইয়রে, নল এডে নল ফইর মতে। বউত দূরে বাদশার উক্কা। সন্দর মাখা, সন্দর মাইক্কে ত দিয়েরে ফইর মরে, উক্কা আটকাই দিলে, একবারে ফড়র, ফড়র, ফড়র টানে। টানিয়েরে অরান ফেরেশান, এলা আতিকে জজবা আইলে জিকির গরে। এন্দো, এন্দো, এন্দো। এই যে বুইজ্জা অলে বেদিয়ে রিক্কা দে, এন্দো, এন্দো, এন্দো। হোন্দি দের খোদাই জানে। বাতালর ইন্দি দের ফাল্লা। এন্দো, এন্দো, এন্দো। আচ্ছা, ইবা কোন জিকির না আল্লাহ হর না রসুল হর? এই জজবা উঠিওর কতক্ষণ এন্দো, এন্দো, এন্দো গরে। ন দেখো, তোর ভাই ন দেখে। বাসা ফইর, বাসা ফইর দেখি দিলে মানুষরে দুয়োগ্য তাই আছে। 52 বছর না 53 বছর অইয়্যে তো ইন্তেকাল অইয়্যে। ফটিয়ার ইবা ন, রাঙ্গুনিয়ার ইবার কথা কইদ্দি। কর্ণফুলী আমি অনর জুট মিলর পাশে। গোসারা, বেশি নেই। হুনো, একজনে তো এতেক্কা লই আইস্যে। আনিয়েরে অমো, তো ইন আন্নি দাই, ন মাতির অই। আমা আঁর ব্যবসা বাণিজ্য লঙ্গদু, লঙ্গদু, রাঙ্গামাটি, উরে, আমা রাঙ্গামাটিত্তু একদিনর ফথ, লওসে। ম, আঁই যাইরগই দি, আঁর এক্কিনি দোয়া গইজ্জো ম, তঁলই শিয়তি। তো ইতের মিক্কা ন চার, ম কি হর? আজিয়া ন যাই, আজিয়া ন যাই, আজিয়া ন যাই তো। তুই আজিয়া ন যাই যে ন হর। আজিয়া ন যাই, আজিয়া ন যাই তো, আজিয়া। আমারে মা বদদোয়া ন গইত্তে কইদ্দে, আমার ব্যবসা বাণিজ্য বেগ্গিন ধ্বংস অই যাইবো গই। আর তো আজিয়া যঅনা ফরিবো ম। এক্কা দোয়া গইজ্জো ম। গেইয়ে গই। ধরো ফোন মত। গেইয়ে গই। এনে লঙ্গদু যাইয়েরে খালত্তুন উঠি রাঙ্গামাটির জমা ফানি এরি। সাদি জুম্মো সাম্মো খোঁড়া খোঁড়া দা লইয়েরে ফাঁচ ছ জনে ঘিরি ফেলাইয়ে। তিন এত নিষ্ঠুর জাত, এ জুম্মর জাত। টিঁয়া ফইসা তো লইবে লইবে লইবো, হাডিয়েরে কেলা গাছর ডইল্যা বলি বলি গরিয়েরে বাই দিবো। এনে জুম্মো সাম্মো গিজ্জি মত্তর। হইবো, হন্নে বলে খালর ফারত বয় আমা, তুই দেইক্কস দে না, আজিয়া ন যাই হইস দে। আল্লাহর ওলি। তুই আমা এই বেগ্গিন দেইক্কস দে না, আজিয়া ন যাই হইস দে। মরে ম, আমার সাহায্য গর। এন হইতে বলে, আধা বেহুঁশর ডইল্যা চোখ কাডি ফেলি। এদিকে কিল্লাই হুঁশ আইস্যে দে, দেখেদ্দে চাইরোদি ফাঁসাইত্তের বাঁধা পুলিশ 28 জন। ডাকাইত ডাকাইত ন দেখের। হদ্দে, এই মিয়া, যাবেন কোথায়? কি নাকি? কারবারির বাড়িতে যাইব। কারবারি। কারবারি মানে জুম্মা অলর সর্দাররে কারবারি কয়। কারবারির বাড়ি যাইয়ুম। চলো। তুলি দি। কারবারিরে দেখি আদিকে সুখ ফাড়ি উঠি। এত বড় বিপদত্তুন কেনে বাঁচি আইল। ব্যবসায়ী বন্ধু তো, সাম্য অইলেও। বেড়াই ধরিয়েরে কাঁদে। ফিচ্ছা ফিরি চায় দে পুলিশ ইন হড়ে গিয়ে গই। পুলিশ ইন আর নাই। কারবারিয়ে খানা টানা দিয়ে, রাঁধি টাঁধি খাইয়ে কারবারির ঘর খানা খায়। হদ্দে চল, এলা থানাত যাই। থানার পুলিশে যেতে তোরে এত বড় সাহায্য গইজ্জে, ইতারারে কিছু সাহায্য দিয়ে গি। তার মানে কিছু ইতারারে হাদিয়া তোফা দিয়ে গি। থানাত যাইয়েরে হর, অ স্যার, আজিয়া 11টা বাজে ডিউটিত গেলাম দে হন হন। কিল্লাই? আঁরা কিছু হাদিয়া লই আইস্যি দি। ঘটনা কি হঅ না? অ স্যার, জুম্মা সাম্মা অলে দা ছুরি লই বেড়ে ঘিরি ফেলাইয়ে, অনরার পুলিশ কয়েকজনে বলে, এই জুম্মা সাম্মা ইন হড়ে দাবাই দিয়ে, এইবারে লইয়েরে কারবারির বাড়ি চলে আইস্যি। দের মিয়া, কি বলেন এগুলি? যান, যান মিয়া। আজকে কয়েকদিন ধরে আমরা ডিউটিতে যাই নাই, থানা থেকে বের হইনি আমরা আজকে কয়েকদিন ধরে। পুলিশও এন হইতে আশ্চর্য। শেষে পুলিশি ঘটনা বেগ্গিন জানি, দুয়ো বড় বড় হাঁসি চল লই, সাম্মা লইয়েরে একবারে হাপ্তায় খালো দিয়ে আইস্যে দে, বাসাফইর লেন্ডা বুলি হঅ, ইবারে এক্কানা চাইতাম যে ইবা হডিল্যা লেন্ডা ফইর, বড় গরি হঅ সুবহানাল্লাহ। লেন্ডা দা সাব্বের লেন্ডা তো, ন ফিঁদে। আরেকদিন হদ্দে ওডা, এক্কান লুঙ্গি দে, লুঙ্গি দে, উগ্গা ভালা মানুষ, এই উগ্গা ভালা মানুষ। 500-600 অইয়ে। হদ্দে ভালা মানুষ হন আইয়ের? ফইর ম হদ্দে উগ্গা ভালা মানুষ, এই বুলিবে হন আইয়ের চাই। আমার কিছুক্ষণ বাদে লুঙ্গি টুঙ্গি বেড়াই দিয়ে আইস্যে দে ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি। দেইক্কো না আল্লাহর অলি অল মজজুব। কিন্তু ইতারা ভালা মানুষ চিনি দে দেইক্কো না। আর ঢাকদি আঁডি যারগই দে এতগুন মানুষ কেউরে ভালা কইয়ে না। ম লুঙ্গি ন ফিঁদে। এনে শেরে বাংলা সাব অই জাইন্তু। ম, সালাম। ম, সালাম। অথচ কিতাবত আছে দে, আসসালামু ক্বাবলাল কালাম। আরবি কথা, ম, সালাম। শেরে বাংলা সাব মারফতি মানুষ ন। আল্লাহর ওলি। এনে নৌকাত উঠি দে হুজুর অকুলো যাইবো দে। দুর গরি লুঙ্গিয়ান মেলা মারি ফেলাই দিয়ে। ইক্কা হুজুর। দেইক্কো নি? তারপর দিন আবার হুজুর আইবার আগে, ওডা লুঙ্গি দে, লুঙ্গি দে, উগ্গা ভালা মানুষ আইয়ের। আবার লুঙ্গি দি বেড়াই তারা দি। শেরে বাংলা সাব হুজুর আইয়ের সালাম কালাম দি গিয়ে গই, দুর গরি লুঙ্গিয়ান ফেলাই দি। লেন্ডা অবস্থা, খোদার খোদাই বিচারন গরি দিলা। যে যিয়ানর লাগি ইয়ান খালি আতে ফেরত ন অর, বড় গরি হঅ সুবহানাল্লাহ। ফোয়া উগ্গোর ফেট করের দে, ইতারার বাতেলা অলর এরি। ফেট করের দে, লাইত্তে বর গইজ্জে দে, লাইত্তে বর গইজ্জে দে। আচ্ছা, মা বাফত্তু ঘুম অর না? ফোয়া এইল্লে হোসাল্লা গইল্লে মা বাফত্তু ঘুম অর না? ফজরত একজনে হদ্দে, ওডা এক কাম গর। এত্তে ডাক্তর বৈদ্য ন আছিল এদুগুন। এদুগুন ডাক্তরও ন আছিল। হদ্দে এক কাম গর। ওই উইসা ফইরর ফোয়া, বাসা ফইর। ইবার বাফে বলে ফইর আছিল, আমার দিতে উইসা ফইর। হদ্দে উইসা ফইরর ফোয়া, বাসা ফইর। কর্ণফুলী খালর ঢাকে বউ লইয়ে লেন্ডা। যাইসা ফোয়া বউ লইয়ে হনক্কান অনি সা। আর হনো রাস্তা ন দেখির। ইতারা বাতেল অল। তো কেন গরিবো, ফোয়ার কারণে আইস্যি। আইয়েরে ফোয়াবো ফাতারে খোলা গরি সামনে ফেলায়। অমো, ইয়া মো ডাকের, ওই আঁরে ডাকে দে দিলে। অমো, আঁর ফোয়াবো রাইতে বর ঘুম যাই ন ফারে মো। এক্কেরে মেহেরবানি গরিয়েরে সঅনা, আঁর ফোয়াবোরে কেন অইয়ে দে মো। দেইক্কো নি? হুজুরে হদ্দে, ইক্কা ফিরি গেইয়ে। ইক্কা যেন স্যার, বাতেল দে। আধা দিন নুন খাবা গই। আধা দিন নুন খাবা গই। ওষুধ দে ফইরবো। আধা দিন নুন খাবা গই। উক্কা ফিরি। দেখো না, কই দিবো। রাইতে বর আর এসে রাধা খাবাই। কিচ্ছু ন হয়, এ ফইরবো, হদ্দে আধা দিন নুন খাবা গই। হদ্দে তুই কেন ডাবলিউ পাল্লার হদ্দে অয়। হদ্দে তাহলে ফইরবো, আর ইয়ান বুঝ দিন। রাইতে বর খাবাইস দিন আধা। এখন তুই একটু আধা খাবাইসা। ফইরমর সুবহানাল্লাহ যে আধা ইয়ান লাইগ্যে। ইয়ান তবররুক অই গেইয়ে, বড় গরি হঅ সুবহানাল্লাহ। ইয়ান বেরাম শেফা অই গেইয়ে কিয়া? ফইরমর জবানর বরকত, ইয়ান আধার বরকত ন। খেয়াল গরন নি কেন? এই, তাহলে এই ফইর অল মানে ফকির মানে আল্লাহর মাহবুব। এইউন এক এক জাগাত থাকিলে খোদার কহর গজব ন অয়। এগুন এক এক জাগাত থাকিলে আল্লাহর রহমত নাজিল অয়। এইউনত্তুন আঁরে অনরে বন্যায় গরি গরি দূরে সরাইবাল্লাই, খোদার কহরিয়ার গজবে আঁরারে বেড়াই ধরিবাল্লাই, এক শ্রেণীর মুলুই বাইর অইয়ে, ঠিক না বেঠিক? আর নইলে বাইজিদ বোস্তামি হতগুন জিন অলরে মুসখর গরি রাই দিয়ে দেরি। ইয়ান আল্লাহর অলির এক্কান জিন্দা কেরামত। এইউনরে বিষ দেদ্দে মরি যাইবাল্লাই। দিয়ে না ন দে? বিষ দিয়ে না ন দে? খানে এদিয়ে দিয়ে দে না? খ্রিস্টানে দিয়ে দে না? দাড়িওয়ালা, টুপিওয়ালা, ঢিলওয়ালা, কুলুপওয়ালা, ইসলাম খাতুর ফোয়া দিয়ে দে। খোদার কহর গজব দেইক্কোন না, বারো অলিয়ে কি চালা চালার? সাইড দিয়ে শুরু অইয়ে তোরার উঅরে খোদার গজব। তোরাত্তে হায়া শরম নাই দে, তোরা ইয়ান বুঝি লই ন ফারর দে, তোরার উঅরে এত গজব কিয়া চলের? সুন্নি আলেম অল, সাগু যে যেডিল্লা। তোরা বউত দিন হলি, হাশেমী নঈমীরে গুলি গরো, হাশেমী নঈমীরে গুলি গরো। তোরার ইন্দি গেল দে গুলি বিয়াগুন। হাশেমী সাব দুনিয়াত্তুন এনে বিদায় লইতে সময় কি সুন্দর নুরানি চেহারা লইয়েরে, বউ ফোয়ার ফানি খাই, নঈমী সাব হুজুরও বউ ফোয়ার ফানি খাই। তোরার গুলি ন লাগে, কিন্তু তোরার গুলি, তোরার ইন্দি খোদার কহরিয়ার গজব গলইয়ে দে। যেবে গইল্লো সেবে লটকি গেইয়ুস, যেবে গইল্লো সেবে লটকি গেইয়ুস। খোদার কহরিয়ার গজব তোরার উঅরে। তে নাই দেখাই দিতে, কদি বে গাইল দিয়ে। সুন্নি অলরে দামাইতে থাইতো কিয়ামত পর্যন্ত। কিয়ামতর আগে দাজ্জাল আইবো না ন আইবো? সৈয়দনা ঈসা আলাইহিস সালাম আইবো না ন আইবো? ইমাম মাহাদি আলাইহিস সালাম আইবো না ন আইবো? এই সময় দাজ্জালর লই লড়াই গরি গোটা পৃথিবী দূর অই দাজ্জালরে কতল গরিবো তারা। গরনর ফর এই ঈসা আলাইহিস সালামে আবার আঁর নুরুন নবীর শরীয়তরে জিন্দা গইত্তো যাই 40 বছর রাজত্ব গরিবো। এই 40 বছরত أدخل الإسلام لكل بيت فيه الحشائش والجدار। খেরর ঘর, ফাক্কা ঘর, গুদাম ঘর, এন হনো ঘর ন থাইবো, যে ঘরর মধ্যে ইসলাম ন ঢুকাইবো। সম্পূর্ণভাবে ইসলাম ঢুকাই দিয়ে ঈসা আলাইহিস সালাম এন্তেকাল অইলে আল্লাহর নবীর ঢাকদি দফন গরিবো। এহন উগ্গো কবরর জাগা, আবু বকর সিদ্দিকর ইতান দি, আঁর নুরুন নবীর ফইতান দি উগ্গো কবরর জাগা খালি আছে। তে এতে কি ওয়াহাবি ইসলাম গলাই দিবো দে না সুন্নি ইসলাম দিবো দে? নবী অলে কি ওয়াহাবি ইসলাম গলাই দে না সুন্নি ইসলাম গলাই দিবো দে? এত বড় দিবে। উত্তর দিকে ল্যাং গরি গোটা দুনিয়া। সালাতুন ইয়া হাবিবে কিবরিয়া নূরুন আলা নূর, শাহে আরদ ও সামা নূরুন আলা নূর। সালাতুন। আল্লাহর ওলি অলর কেরামত লক্ষ লক্ষ। আঁর মওলা প্রিন্সিপাল সাব এক্কান হতা হই দে, ঠিক। হযরত নিজামত আলী শাহ সাব কেবলার লয় যারা উডক বইডক গইজ্জিলেন, চলাফেরা গইজ্জিলেন, অনরা বড় হইল্যা মানুষ। নইলে চল, আজিয়া গোডা দুনিয়া ইমাম শেরেবাংলা শঅর চর্চা আছে না নাই? কিন্তু আঁরা এত হতা হইদ্দে শেরেবাংলা শঅর, আঁরা হনোদিন চোগে ন দেকি। কিন্তু শেরেবাংলা শঅর চোগে দেইক্যে দে মানুষ এডিল্যা এডে স্টেজে ন আছে? আছে না নাই? এডে প্যান্ডেলে ন আছে? ও বুড়া বুড়ি হদুন দিক্কো খেলার তোলা হতো। চাই আর তিন চাই। মাশাআল্লাহ, এসো। শেরেবাংলা শঅর দেইক্যে দে আতিন। এন এক্কান দিন আইবো দে, ইন আর দেইকতাম ন। ইন যাইবো গই। শেরেবাংলা শঅরে দেইক্যো দে আত তোলা হইলে, এন এক্কান টাইম আইবো দে আর আত তোলাইন ন। তইলে ইন বড় হইল্যা ন ইয়া, যারা ইমাম শেরেবাংলারে দেইক্যে, ইন বড় হইল্যা মানুষ ন? তে ইয়ো গাট্টি ফইর। হযরত নিজামত আলী শাহ সাব কেবলার লয় যারা বইডক গইজ্জিলা, উডক গইজ্জিলা, চলাফেরা গইজ্জিলা, যেমন নাকি ডাক্তার সাব, অনরা এক একজনে এক এক্কান কেরামত দেইক্যো যে, এই এক্কানা আইয়েরে অনরা হইবেন, অনরার ভাষায় অনরা হইবেন। অনে প্রিন্সিপাল সাব তারা নিজেরার ভাষা দিয়েরে, ইনরে সাজাইয়েরে উগ্গা বই গরিলি, কিয়ামত ভর স্মরণীয় থাইবো। কিয়া? এইন একে তো স্বর্গীয় মানুষ এবং স্মরণীয় মানুষ। কিয়ামত পর্যন্ত আঁরার কাছে স্মরণীয় এবং আল্লাহর কাছে ইন স্বর্গীয় ব্যক্তি। বড় গরি হও সুবহান। সালাতুন। আল্লাহর অলি অলর কাছে কিছু চাইলে দিত ফারে না ন ফারে? দেওন না নি, এন তো আল্লাহ ইতারারে আব্দে মাজুন হইয়্যে। তার মানে অলি আল্লাহ অলরে আল্লাহ এজাজত দি রাইক্যে, তোরার কাছে যে যিয়ান চাই ইয়ান তোরা দিবি, তোরার দেওনান শিরিক ন, তোরার আতিয়া নাই খোদার কুদরতির আত। অলি আল্লাহ তোঁয়ারার চোগি নাই খোদার কুদরতির চোগ, তোঁয়ারার চাল চলনি নাই খোদার কুদরতির চাল চলন। তোঁয়ারার মিক্কা চাইলে আঁই খোদা আছি দে ইয়ান মাইনষত্তুন মনত ফরে। তোঁয়ারা আঁর বন্ধু, তোঁয়ারা ফোয়া চাইলে ফোয়া দিয়ো, দৌলত চাইলে দৌলত দিয়ো, মামলাত ফাঁস চাইলে মামলাত ফাঁস দিয়ো, চাকরি বাকরি চাইলে চাকরি বাকরি দিয়ো। যিয়ান চাই তোঁয়ারাত্তে, ইয়ান তোঁয়ারা দিত ফারিবা, ইয়ান শিরিক ন। আঁই এজাজত দি দিবার লাই, তোঁয়ারারে ট্রেজারির মালিক বানাই দি, বড় গরি হও সুবহানাল্লাহ। ফারে না ন ফারে? দিত ফারে না ন ফারে? আল্লাহর রসুল অতিয়ার হাদিসর মধ্যে হদ্দে, "ওয়াল্লাহু ইউতি ওয়া ইন্নামা আনা কাসিমুন।" আল্লাহ ধন ভান্ডারর মালিক, কিন্তু বন্টনকারী আঁই রসুল। বড় গরি হও সুবহানাল্লাহ। বন্টনকারী হন? রসুলে বলে বিশিদবার দিন রাতিয়া পৃথিবীর অলি আল্লাহ বেগ্গুন লইয়েরে কনফারেন্স গরে। এডে কনফারেন্সর মধ্যে সংসদ যেডিল্যা চলে এডিল্যা যেন গাট্টি ফইর ইবার তিয়াইয়েরে হইবো দে, "হুজুর, আঁর এলাকার মানুষ কাতুরিয়া বাজারত এক যুবক বিদেশত্তুন আইস্যে, 20 বছর ফোয়া ন অয়, ইবা আঁর দরবারত আইস্যে দে উগ্গা ফোয়া চাইবার লাই। আঁই অনর কাছে ইয়ান আফিত্তি রাখিলাম, কবে নাগাদ ইতারে ফোয়া দিবি অ রসুল, ইয়ান হইবিল।" বড় গরি হও সুবহানাল্লাহ। ফুরাফুরি সংসদ চলের দে, নুরুন নবীরে লইয়েরে অলি আল্লাহ অলে বিশিদবার রাতে কনফারেন্স গরে। আর একজনে হইবো দে, হযরত মনসুর আলী সাব, আঁর এলাকার মধ্যে এক প্রবাসী ফোয়া বিদেশ যাই ন ফারের, গুজরি গুজরি হাঁদের, কফিলর কাছে ফোঁছি ন ফারের, ভিসার টাইম গেইয়ে গই। নতুন গরি এক্কান ভিসা, নতুন গরি এক্কান টিকিট ব্যবস্থা কবে নাগাদ অইবো? তে আবার বিদেশ যাইবার লাই। ইয়া রাসূলুল্লাহ, অনর দরবারত আঁই আফিত্তি গইল্লাম, ইয়ান হত্ত অইবো হই দন। সাদে আতিক্কা, ইয়ানর টাইম পর্যন্ত হই দিয়ে আল্লাহর অলিরে, বড় গরি হও সুবহানাল্লাহ। এডিল্যা অলি আল্লাহ অলে বিশিদবার দিন কনফারেন্স গরি, আল্লাহর পেয়ারা মাহবুবত্তুন খুঁজি লই, যারে যিয়ান দঅন ফরে, ইয়ান দিত ফারে দে এইল্যা ক্ষমতা আছে না নাই? কিন্তু চ্যালেঞ্জ তো ন গরি জীবনত, চ্যালেঞ্জ ন গরি, আঁরা গইজ্জি, আঁরা চ্যালেঞ্জ গইজ্জি, আঁরা ফাই। বস, অনরা হনোদিন চ্যালেঞ্জ ন গরন। চাই চ্যালেঞ্জ গরি চঅন চাই যে আল্লাহ, আঁর ফোয়ারে শাদি গরাই দি, আজিয়া 12-13 বছর, মাইনষে নাতি ফুতি লই খেলা হার, আঁই উগ্গুন ফুতর ঘরর নাতি ন দেইক্যুম দে না, আঁর ফোয়ার মুখখান হালা, আঁর ফুতর বউর মুখখান হালা। আল্লাহ, গাট্টি ফইর ইবা তোঁয়ার মকবুল অলি, মজজুব অলি। তারা বেলায়ত, ইনত্তে আগাগোড়া আপাদে মস্তক বেলায়ত আছিল। আল্লাহ রে, আগামী বছর এই বার্ষিক ওরস অইলে গাট্টিবরির মাজারর তবরুকাতর লাই আঁই উগ্গা গরু অথবা মোষ, যেদ্দুর তৌফিকে কুলাই আঁই দিয়ুম জানর বদলে জান। চাই আল্লাহ, তুই আঁরে এক্কান জান দে, আঁর ঘরত ইয়ার উগ্গা নুরানি সন্তান দান গরি দে। একবারে বিশ্বাস গরন, অনে ওরস গরিবে তো 12 মাস ফরে, কিন্তু ফোয়া উয়া আইতে সময় লাইবো দে 10 মাস, কোলত লইয়েরে আইসে কি ফারিবে, বড় গরি হঅ সুবহানাল্লাহ। এইল্লা গাট্টিবরিত ক্ষমতা আছে না নাই? তোঁয়ারে ফাঁসকানি জবিন লই মামলা চলের। তুঁই গরিব মানুষ দে, তোঁয়ারে ফইসাওয়ালায় হয়রান গরি, জজ কোর্টত্তুন হাই কোর্টত নের, হাই কোর্টত্তুন সুপ্রিম কোর্টত নের, মানে এ মা গরিব মাইনষরে হয়রান গরি ফেলের দে, অথচ তোঁয়ার বউত দিন্যা জাগা। তুঁই যদি হঅ হুদা, ফাঁসকানি জবিনত্তুন 1 গন্ডা টিঁয়াও তো লাইগতো ন। হাকিমর কলম মুচড়ি, আঁর মামলা আঁর মিক্কে দে, আঁই আঁর গাট্টিবইর হযরত নিজামত আলী শাহ সাব কেবলার মাজারত উগ্গা গরু অথবা মহিষ দিয়ুম, বড় গরি হঅ সুবহানাল্লাহ। যদি অনর কেইসসান অনরে ফেরত দে, তইলে অনে শুকরিয়া আদায় গরিবার লাই গরু মহিষ ন আনিবে না? ন আনিবে না? এডিল্লা, হুদা, আঁর তিন্নো ফোয়া বিদেশ, বিদেশর মধ্যে এহন করোনা বেরামে ডলের। আল্লাহ রে, আঁর ফুতাইনরে করোনা বেরামত্তুন সেবা গরি দে, আল্লাহ তুই বেরাম ন দিস। টিঁয়া ফইসা কামাইবার তৌফিক দে। আঁই সোনার ঘর, সোনার বাড়ি বাইন্দুম বিডাত। আল্লাহ তুই আঁরে, আঁর ফুতাইনরে হেফাজত গরিস, আঁর ফুতরে 1 মাসর টিঁয়া দিলি, উগ্গা গরু আঁই দিত যাইয়ুম আঁর হযরত নিজামত আলী শাহ সাব কেবলার ওরসত। এডিল্লা যদি যার যে বেরাম আছে, কঠিন বেরাম, ইন্ডিয়া যাই ন ফারর, লন্ডন যাই ন ফারর, মালয়েশিয়া, ইন্দোনেশিয়া যাই ন ফারর, আল্লাহ, আল্লাহ, আঁই উগ্গা গরু দিম আঁর আল্লাহ মকবুল ওলির মাজারত, এই কঠিন বেরাম্মান সেবা গরি দে। এডিল্লা গরি যদি মান্নত গর, যদি তোঁয়ারে আল্লাহর ওলি দি দয়, তইলে তুঁই শুকরিয়া আদায় গরিবার লাই গরু ছাগল ন আনিবে না? বড় গরি হঅ না সুবহানাল্লাহ। এডিল্লা এই মজলিসত হনো উগ্গা আঘাতপ্রাপ্ত ব্যক্তি, যাত্তু উগ্গা ফুজ্জি ন অয়, রুহান হাঁদের, হত তাবিজ দোয়ার বৈদ্যর হাছে গেইয়্যো, চাই এক নিয়ত গরি, খাস গরি হঅ, অইলে আনিবে দে, ন অইলে আঁই গ্যারান্টি দির, না বলে বয়ান হিসাবে কইয়্যি দে, অইলে আনিবার লাই, ন অইলে নইত্যুম আঁই, অইলে দিয়ুম দে, এডিল্লা এক্কান চ্যালেঞ্জ গরিছ গাট্টিবরি লই, দেবে দে নুরানি সন্তান, কোলত আইয়েরে বই রইয়্যে, বড় গরি হঅ সুবহানাল্লাহ। এক্কান আর দেইক্কম না? এতগুন মানুষর ভিতরে একজন ব্যক্তি হন দুঃখত আছো, হন বিপদত আছো, এই বিপদত্তুন মুক্তি অইবার লাই অনে আগামী বছর দিবা দে। আজিয়াত্তুন সোয়াব জারি, দান গরনর উয়ারে উয়ারে বলে খোদার গোস্সা বাড়িয়ে যায়, খোদা রাজি অই যায়, আল্লাহর ওলির কেরামত জাহের অই যায়। চাই উগ্গা ভাই কইবে না যে হুজুর, ইনশাআল্লাহ আগামী বছর যদি এন্দি এই ধরনর সুন্দর নুরানি মাহফিল, ঈদ মিলাদুন নবী এবং গাট্টিবরির ওরস অয়, হুজুর, আঁই তবরুকর লাই উগ্গা গরু দিয়ুম। চাই এডিল্লা উগ্গা ব্যক্তি এক্কানা দেখাইত ফারিবা না? গোটা মজলিসত দান গইল্লে ধনী, দানে ধনী, দান গইল্লে খোদার গোস্সা ফানি অই যায়, দান গরনর উয়ারে উয়ারে মানুষ এবার অন্তর ফর অইতে যায়। বেগ্গুনে কইবো দে, আরে, ফলানার বড় ফোয়ার কইলজা ইয়ান এত্তর, বেগ্গুনে সামুতি এরে গরু উগ্গা দি ফেলি। চাই উগ্গা ভাই থিয়াইবে না, এডিল্লা এক্কানা দেইক্কম না? আশা গরি আগর বাঁশখালী নাই, আল্লায় টিঁয়া দি ভরাই ফেলাইয়্যে, ধন দৌলত দি ভরাই ফেলাইয়্যে, আগর বাঁশখালী নাই। চাই এক্কানা দেখো, এক্কানা দেখো চাই। উগ্গা যাত্তে হন্নান আশা ফুরাইতো মনে হর। আশা ইয়ান ফুরন অইলে আইন্যু, ইয়ান গ্যারান্টি দি যাই প্রিন্সিপাল সাব তারার সামনে। ফুরন ন অইলে ন আইন্যু, আশা ইয়ান তোঁয়ার মনে মনে রাখো, ফুরন অইলে আইন্যু। চাই এক্কানা দেখাইত ফারিবা না? একজনে আল্লাহর ওলির লই এক্কান চ্যালেঞ্জ গরিত ফারিবা না? আচ্ছা, আচ্ছা, গাট্টিবরি যে আল্লাহর মকবুল ওলি দিত ফারে, ইয়ান বাঁশখালীবাসীরে জানাইবার লাই একজন ব্যক্তি এক্কান আত তুলো না, চাই নিয়ত গরি। এক্কান চঅরি বঅরি ফাইবার লাইয়ো, এমএ পাস গরি ঘরত বই এক্কান চঅরি নাই, বিদেশত যাইত ন ফারর এক্কান ভিসা নাই, বিদেশত যাইবার লাই মনে হর এক্কান ভিসার ব্যবস্থা নাই। হন্নান লাগের, এডিল্লা বউত আল্লাহর ওলির উসিলা দি খুঁজি দি, দিয়ে দি তারা হাজার হাজার ফুজ্জি ফাইয়্যে, হাজার হাজার আশা ফুরন অইয়্যে। চাই এক্কান ভাই উগ্গা আত তুলো না চাই। উঠ্যে না, আত এক্কান উঠ্যে না? এক্কান আত উঠিবো না? অন্তররে ধরি ন রাইক্যো। দৌলত বড় জিনিস না, মন দি মনে দিলে অর। 80-90 হাজার টিঁয়ার গরু লাইগতো ন। মন দি মনে উগ্গা গরু দিলে অর। 40-42 হাজার, 45 হাজার ভিতর। এক্কান আত এক্কান দেহা না চাই, একজন নওজোয়ান, ফাজেলে নওজোয়ান, চাই একজন কইলজাওয়ালা মানুষ, অন্তরওয়ালা মানুষ এক্কানা দেহো না। ইত্তিরে দিবে দে জোয়ার আইস্যে দে, বড় জোয়ার। উগ্গা ভাই ফইল্যা দি নাম লেহো না। ফেরেস্তা অল সাইডো দি খাতা কলম লই বই, ফইল্যা নাম লেহার দে বেখন। ইবার নাম্মান তুলিবার লাই বেগ্গুনে টুপি দি বইস্যে দে, নেককার মানুষ আমিন হইলে আল্লাহ দোয়া কবুল গরিবো, আমিন হঅ। উগ্গা ভাই, উগ্গা ভাই ন উডিবো। একজন ভাইয়র অন্তর ন কাঁপিবো? হযরত গাট্টি ফইরুর মাজারত দিবার লাই। এড়িল্যা হনো উগ্গা ভাইয়র অন্তর ন কাঁপিবো? এই উঠিয়া ভাই, থিয়াও চাই, দোয়া গইত্তাম, থিয়াও চাই। কি রে, আমার ভাইয়র নাম কি? চল তো আইলে ইয়ো, যাক দোয়া গরি, আঁই উগ্গা গরু তোয়াইলাম দে। হযরত গাট্টি ফইরুত্তে কি উগ্গা গরু লই দিবার ক্ষমতা নাই নিয়া? আঁই উগ্গা গরু তোয়াইলাম দে, চল অলে দোয়া গইজ্জুম, অনরে দোয়া গইজ্জুম। বইন, অনর নাম কি? কি নাম? জাহাঙ্গীরর লাই দোয়া গইজ্জুম। আঁই গরুওয়ালা উগ্গা কিয়রে ন ফাইয়ুম না? এড়িল্যা ব্যক্তি গোডা বাঁশখালীর জমিনে নাই দি। আল্লাহু আকবার। আল্লাহ, এ টিয়া বেয়াগ্গুন এনগরি ধরি রাইবে দে। একবার দি চাইলে না বুঝিবে। একবার দি চাইলে না বুঝিবে দে, এক দিলে 10 অয়, 10 দিলে লাখ অয়, লাখ দিলে কোটি অয়। ইয়ান তো কোরআন শরীফত আছে, من جاء بالحسنة فله عشر أمثالها। বান্দা তুই দি চা, তারফরে আঁই কেনগরি দিই অজস্র, তুই টের ফাবি। বড় গরি হঅ, সুবহানাল্লাহ। চাই, উগ্গা ভাই, উগ্গা ভাই। উগ্গা ভাই, উগ্গা গরু দিবার লাই তোলো। এনে তোঁয়ার ইচ্ছা মজিম গরু অইলে দিয়ো। 42,000 লাইগতো ন। এনে চাম বেরাইয়েরে, আড্ডি বেরাইয়েরে, উগ্গা এনে চাই, আড্ডি বেরাই। উগ্গা গরু দিলে অর। মন টন হই দে, উগ্গা গরু দিবো দে। চাই আত তোলো চাই উগ্গা ভাই। একজন ভাই এক্কান আত তোলো চাই। এক্কান আত উডি লইবো। বেগ্গুনে এই নুরানি জবানে আমিন হইলে অনর হকর মাঝে অবশ্যই দোয়া কবুল অইবো। চাই উগ্গা ভাই এক্কান আত তুলি হঅ না। একজন মহব্বতর ভাই ন ফাইয়ুম দে। আল্লাহু আকবার। ও ভাই, এই বছর প্রায় 80,000 ফাল্লার গরু লই দিবে। 80 হাজার না বুঝি। আরে দেখাই মাত্র এক ভাগ দিবে 80,000। গরু উগ্গা দিন ন ফাইল্যি। গরুর মধ্যে শরিক অইলে অ চাই। জানর বদলে জান দিন ন ফাইল্যি, উগ্গা গরুর মধ্যে ফইল্যা শরিক অ চাই, হুজুর, আঁই 20,000 টিঁয়া দিয়ুম। আঁর আশান ফুরন অইলে, আঁই গোডা গরু দিন ন ফারির দে, সাহস ন কুলার দে হুজুর, 20,000 টিঁয়া দিয়ুম। চাইলে আত তোলো চাই, এল্যা একজন আত তোলো, এল্যা তিনজন ফাইলে আঁই গরু লই ফেলাইতে যাইয়ুম বড় চাই। চাই 20,000 টিঁয়া দিবো দে এহন। এক্কান আত তোলো চাই। না বলে, হুজুর, জানর বদলে জান। গরু কিনিবার লাই, আঁই 20,000 টিঁয়ার শরিক অইয়ুম। আরে আশান ফুরন অইলে, আশান মনে মনে রাখো, ফুরন অইলে 20,000 ইবা আইন্যো, আর নইলে ন আইন্যো। আঁই হই দির। এড়িল্যা উগ্গা ভাই ফাইয়ুম না, এড়িল্যা একজন। এড়িল্যা একজন ফাইয়ুম না, সাম্মদি। আল্লাহু আকবার। 20,000 টিঁয়ার আত তুলি ন নাই দি, খালি টান দি দিন দি কাতুরিয়ে, গরু চলে উডি ঢালাই গিয়ে গই। ইন কি হতা? একজন ভাই, একজন ভাই 20,000 টিঁয়া নাই। আল্লাহু আকবার। একজন, একজন। 10,000 অইলে অইবো। হুজুর, আঁই 10,000 টিঁয়া দিম, তইলে ফইল্যা বেগ্গুনর আগদি আঁরে দোয়া গরন, আঁর আশান ফুরন অক। তইলে আঁই অনে এত্তে বাড়াই দিম। আপাতত 10 হইলাম, চাই এক্কান আত তোলো, অত 10,000 অইলো। 10,000 টিঁয়া উগ্গা প্রবাসী ভাই, উগ্গা প্রবাসী, অথবা উগ্গা প্রবাসীর বাপ, এক্কান আত তোলো চাই। এক্কান আত খানা খাইতে ন উডিবো? এক্কান আত, এই তো টিয়ার ভাই, উডো না, নাম মাম হই নে। এই তো উডি গিয়ে চা তো। কি নাম? ডর গরি ন হঅ। জনাব মোহাম্মদ আবু তৈয়ব, একেবারে 10,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। জনাব মোহাম্মদ আবু তৈয়ব সাহেব, আল্লাহ আঁর ভাইয়র দান কবুল গরো। এক্কান আমিন হঅ। হন নিয়ত দি ফুরন গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। ভাইয়রে মুরব্বি অলরে কবরর নাজাত দঅ। বাঁচি আছে দেগুন হায়াতে তৈয়বা দান গরো। জনাব মোহাম্মদ আরাফাত। ক হাজার? 10,000 টাকা। জনাব মোহাম্মদ আরাফাত, একেবারে 10,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর ভাইয়র দান কবুল গরো। এক্কান বড় গরি আমিন হঅ। হন আশায় দি ফুরন গরো। আশার বাগানত ফুল ফুটাই দেও, ধন দৌলতে বাড়াই দেও। মুরব্বি অলরে কবরর নাজাত দেও, বাঁচি আছে দেগুন হায়াত দান গরো। আমিন। আওয়াজ আর দিলে 2-4-10 জন ফাইলে তো যথেষ্ট। আর 2000 কইও না। উদে 10,000, 10,000। গরু ন হয় আর 50,000, 60,000, 40,000 গরু ন, 10,000 গরি আর শরিক অ। যার তিন্ন ফোয়া বিদেশ আছে, ফুতাইনর ভবিষ্যৎ সুন্দর লাই, ঠান্ডার বিজলি কারেন্টত্তুন গাড়িত্তুন বাঁচিবার লাই, বাপ অলে তো অবশ্যই দান গরন দরকার। দানে ধনী, দান গইল্লে খোদার গুস্সা ফানি অই যায়, দান গইল্লে বিপদ মুক্ত অয়। চাই আইয়ো, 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 আর হনো দিবো দে। ঠিক আছে। ডাক্তার সাব যাইতে ফারিবো, বুড়া মানুষ, কষ্ট অর অনত্তে। মানে এতক্ষণ বই বক্তব্য দিয়া আইলে দিতে যাইবি গেলে। আবার আইয়ো চাই, আর 10,000 গরি এখনো দিবো দে। এক্কান আত তুলো চাই তাড়াতাড়ি, তাড়াতাড়ি গরি এক্কান আত তুলো। আর 10,000 টিয়া। আর ছঅল দিয়ে দিবার নাম কি যে? জনাব মোহাম্মদ জাহাঙ্গীর ভাই, বরাবর একটি ছাগল, মারহাবা। আল্লাহ আঁর ভাইয়র দান কবুল গরো, হন আশা দিয়ে ফুরন গরো, হায়াতে তৈয়বা দান গরো, ধন দৌলতে বাড়াই দেও। মাইয়াফোয়া অলে ওয়াজ উনের, মাইয়াফোয়া অলে বউত জনে দান গরিত ফারে। এদুগুন মানুষ আইস্যুন, কি সুন্দর তবরুকাতর ব্যবস্থা অইয়ে, মাশাআল্লাহ, মজা অইয়ে, আই খাই। আবার চাই আইয়ো না, আবার যে যেদ্দুর ফারো আইয়ো চাই। 5,000, 10,000, 5,000, 1 লক্ষ টিয়া উডিলে, উগ্গা গরু অথবা উগ্গা মইষর ভিতরে মস্ত চাই, বাকি না ফোয়ালে গরি ফেলিবো। চাই 5-10 হাজার গরি দেও চাই, হনে দিবেন, আশা গরি গরি দিও, নিয়ত গরি দিও, নিয়ত ফুরা অইলে দিবেন, ইয়ান আঁই গ্যারান্টি দিলাম, আল্লাহর অলির উসিলা দি। চাই আইয়ো চাই, আর 10,000, 5,000 হনে দিবে, তাড়াতাড়ি আইয়ো চাই। উঠছে না? এক্কান আত দেহো না চাই। ওই দানর বেলায় যদি ফিছা অ, আল্লায় চাইলে মুসিবত ফাড়াই দিত ফারে। হইবো দে তোত্তে আছিল অফুরন্ত, ন দিলি কিয়া? আঁর রাস্তাত ন দিলি কিয়া? এন হই আল্লায় অন্যরে বিপদ আনিলি দেইবেন দে, 10,000-র জাগাত 50,000 গেই গই, 50-র জাগাত লাখ গেই গই। চাই উগ্গা ভাই আইয়ো না। চাই আশা গরি গরি হঅ না। আবাজান, এই আরফাতে দিয়ি, আর ভাই আর অমুক দিয়ি, আর দুগো ভাই আইয়ো না চাই, তাড়াতাড়ি। আইয়ো, আইয়ো। বইয়ুন, বইয়ুন, বইয়ুন। আর হনে হনে দিবো দে আইয়ো না চাই, তাড়াতাড়ি। আর ন উডিবো, আঁই বুঝছি। এই শোন, দান ইয়ান হডিল্লা জিনিস জানন নি? দান গইল্লে বুড়া বুড়িয়ে হদ্দে দানে ধনী। দান গইল্লে মাত্তর খোদার গোস্সা ফানি অয়। হালিয়া গাড়ি অ্যাক্সিডেন্টে মরি যাইবে দে ইয়ান ফেরত যায়। হালিয়া অনর বড় বিপদ আইবে দে কারেন্টর বলা ইয়ান ফেরত যায়। বন্দুকর বলা ইয়ান ফেরত যায়। চাই উগ্গা ভাই আইয়ো না। আর উগ্গা দুয়া ভাই আইয়ো চাই। হ্যাঁ? মোহাম্মদ জামাল 5,000। মোহাম্মদ জামাল 5,000 টাকা। কাতরিয়ার। আল্লাহ ভাইয়র দান কবুল গরো। বড় গরি হন এক্কান আমিন। হায়াতে তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দেও। ধন দৌলতে বাড়াই দেও। ও ভাইয়া, 2,000, 1,000 গরি দেও না। উগ্গা গরুর টিয়া অইলে যথেষ্ট। অনরারে তবরুক খাবাইবো দে। এডে হনো ভাত বেচানোর ব্যবস্থা নাই। অনরা দেখিবেন, আজিও কি সুন্দর তবরুক খাবাইবো। এডে ভাত বেচতো ন তো। ইয়ান এক্কান ওরস গইজ্জে, জনগণরে এক্কান আনন্দ দিয়ে, আখেরাতর নাজাতর উসিলা অইয়ে। কিয়ামতর দিন এই হুজুর, ইবা যদি বা অনরা হুজুর ন হইতে লাইগো গাট্টি হই, ইন বড় মারফতর আলেম, এইন কিয়ামতর দিন সুপারিশ গরিবো। হাদিসে পাকত আছে দে, সৈয়দনা ওসমান জিন্নুরাইনর হাদিস, লায়াশফাউ ইয়াউমাল কিয়ামাতি সালাসাতুন, তিন ব্যক্তি সুপারিশ গরিবো। আল আম্বিয়া, নবী অল, সুম্মাল উলামা, উলামা মানে মারফতর অলি অল, সুম্মাশ শুহাদা, শহীদ অল। এই গাট্টি ফইরর দরবারত মহব্বত গরি 2,000 দিয়ে দে, ইবার রস ন ফেলাইয়েরে, গাট্টি ফইর বেহেস্তত যাইতো ন। আয় বাবা, তুই আঁর বাঁশখালীর মানুষ, আঁরে তুই 2,000 টিয়া দি মহব্বত গইজ্জিলি, আজিয়া তোর মহব্বত ইয়ান আঁই দেখাইয়ুম। বড় গরি হও সুবহানাল্লাহ। আইয়ো না, আইয়ো না। আর 5,000, 10,000 হনে হনে দিবে আইয়ো না চাই। নিয়ত গরি গরি দিও, নিয়তটা নেক্কু। হুজুর, হ্যাঁ? মোহাম্মদ আলী আকবর, 5,000। মোহাম্মদ আলী আকবর, একেবারে 5000 টাকা। আল্লাহ, আলী আকবরর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, আশার বাগানত ফুল ফুটাই দও। এলা আইয়ো না, কেউ যদি হয়